เดี๋ยวช่วงนี้พาคุณผู้ชมมาเบิ่งเรื่องของการปลูกสมุนไพรกันแหน่นะคะ อยู่ที่โคราชค่ะ โดยทางมูลนิธิอิ่มอกอิ่มใจ เพิ่นได้เปิดโครงการปลูกผักสวนสมุนไพรแห่งความร่วมมือนะคะ อยู่ที่โคราช เพิ่นหวังที่จะปลูกเรื่องของจิตสำนึกให้กับเยาวชนและกะชุมชน ได้เห็นคุณค่าประโยชน์จากพืชสมุนไพรในท้องถิ่นนั่นเองค่ะ โดยที่โรงเรียนบ้านปางข่า ตำบลหมูศรี อำเภอปากช่อง จังหวัดนครราชสีมา นางสาวจินิน ตระการสืบกุล ประธานมูลนิธิอิ่มอกอิ่มใจ กะเป็นประธานในพิธีเปิดโครงการปลูกผักสวนสมุนไพรแห่งความร่วมมือ ระหว่างมูลนิธิอิ่มอกอิ่มใจ ร่วมกับโรงเรียนบ้านปางข่า และกะชาวบ้านจากสี่หมู่บ้าน ซึ่งกะประกอบไปด้วย บ้านท่ามะปราง บ้านกุดข่า บ้านคลองเพน และกะบ้านเวปะกังนะคะ ร่วมกันจัดขึ้น เพื่อที่จะปรับเรื่องของสภาพภูมิทัศน์รอบหอพักครู ให้มีความร่มรื่นสวยงาม เพื่อส่งเสริมเรื่องของความรู้ความเข้าใจ และกะการใช้ประโยชน์จากพืชสมุนไพรในท้องถิ่น สำหรับกิจกรรมภายในงานกะมีชาวบ้านจากสี่หมู่บ้าน และกะนักเรียนจากโรงเรียนบ้านปางข่ากว่า 100 คน ร่วมกิจกรรมปลูกไม้ประดับ พืชสมุนไพร และกะพืชผักสวนครัว บ่ว่าจะเป็นข่า ตะไคร้ มะกรูด ชะพลู รอบอาคารหอพักครู เพื่อปรับภูมิทัศน์และกะความสวยงาม ร่วมกันทำความสะอาดรอบบริเวณโรงเรียน เพื่อความสะอาดเอื้อต่อการเรียนรู้ ในขณะที่ทางประธานมูลนิธิอิ่มอกอิ่มใจ เพิ่นก็บอกว่าโครงการปลูกสวนสมุนไพรแห่งความร่วมมือ โรงเรียนบ้านปางข่า ได้รับการสนับสนุนจากมูลนิธิอิ่มอกอิ่มใจ ในการพัฒนาโรงเรียนในหลายด้าน ทั้งการปรับปรุงอาคารเรียน การจัดตั้งศูนย์การเรียนรู้ประวัติศาสตร์เขาใหญ่เพื่อสังคม และกะการส่งเสริมเรื่องของศักยภาพเยาวชน นอกจากนี้แล้วกะยังมีการพัฒนาเรื่องของการศึกษาแก่เด็กและเยาวชน มูลนิธิกะยังให้ความสำคัญกับคุณภาพชีวิตของครูผู้สอน โดยได้สนับสนุนการก่อสร้างหอพักครูเต็มศักยภาพ เพื่อให้พื้นที่โดยรอบหอพักครูมีความสวยงาม และกะเกิดประโยชน์ต่อชุมชน มูลนิธิอิ่มอกอิ่มใจก็ได้ร่วมกันกับทางโรงเรียนบ้านปางข่า และกะชุมชน จัดกิจกรรมปลูกพืชสมุนไพร และกะไม้ประดับ เพื่อที่จะปรับปรุงเรื่องของภูมิทัศน์ให้ร่มรื่น และกะปลูกฝังจิตสำนึกให้นักเรียน และกะเยาวชน ได้เห็นคุณค่า และกะการใช้ประโยชน์จากพืชสมุนไพรในท้องถิ่นอย่างยั่งยืน โดยโครงการนี้เกิดขึ้นภายใต้ชื่อสวนสมุนไพรแห่งความร่วมมือ เพื่อสะท้อนพลังความร่วมมือของครู นักเรียน ผู้ประกอบการในเขาใหญ่ และกะคนในชุมชน ที่ได้ร่วมแรงร่วมใจกันในการพัฒนาโรงเรียน และกะสิ่งแวดล้อม ให้เป็นพื้นที่แห่งการเรียนรู้ และกะเติบโตไปนำกันอย่างแท้จริงนั่นเองค่ะ